హాయ్ హలో వెల్కమ్ టు ప్రియామ్ కుకింగ్. ఈరోజు మనం బియ్యం పిండితో స్వీట్ పూరీని ఎలా ప్రిపేర్ చేసుకోవాలో మనం ఇప్పుడు చూసేద్దామండి. ఎంతో క్రిస్పీగా ఉంటాయి, ఎంతో టేస్టీగా కూడా ఉంటాయి. సో ఆలస్యం చేయకుండా ఆ స్వీట్ పూరీని ఎలా ప్రిపేర్ చేసుకోవాలో మనం ఇప్పుడు చూసేద్దాం. ఒక ప్యాన్ తీసుకొని ఇందులోకి 1/2 కప్ వరకు బెల్లం వేసుకుంటున్నాను. అలాగే ఇందులోకి 1/2 కప్ వరకు వాటర్ వేసుకోవాలి. పాకు రావాల్సిన అవసరం లేదండి, జస్ట్ బెల్లం మెల్ట్ అయితే చాలు. హై ఫ్లేమ్లో బెల్లంని ఇలా కంటిన్యూస్గా మిక్స్ చేస్తూ ఉంటే బెల్లం అనేది ఈజీగా మెల్ట్ అవుతుంది. ఇలా బెల్లం మొత్తం బాగా మెల్ట్ అయిన తర్వాత ఇందులోకి ఫ్లేవర్ కోసం ఇలాచీ పౌడర్ వేస్తున్నాను. అలాగే ఇందులోకి 1 టేబుల్ స్పూన్ వరకు నెయ్యి వేసుకొని ఒకసారి అంతా బాగా మిక్స్ చేసుకోవాలి. ఇలా అంతా బాగా మిక్స్ చేసుకోవాలి. ఇలా మిక్స్ చేసుకున్న తర్వాత ఇందులోకి 1 కప్పు వరకు బియ్యపిండి వేస్తున్నానండి. 1/2 కప్ బెల్లం అయితే 1 కప్పు వరకు బియ్యపిండి వేసుకొని ఫ్లేమ్ని మీడియం ఫ్లేమ్లో అడ్జస్ట్ చేసుకుంటూ కంటిన్యూస్గా మిక్స్ చేసుకోవాలండి. ఈ బియ్యపిండి అనేది బెల్లం వాటర్ని అబ్జర్వ్ చేసుకోవాలి. ఇలా అంతా బాగా మిక్స్ చేసుకోవాలి. ఇలా మిక్స్ చేసుకున్న తర్వాత స్టవ్ ఆఫ్ చేసుకొని వీటిని కొంచెం గోరువెచ్చగా అయ్యేంత వరకు వీటిని పక్కన పెట్టుకోవాలండి. కొంచెం గోరువెచ్చగా అయిన తర్వాత మనం వీటిని చపాతీ పిండిలా సాఫ్ట్గా తడుపుకోవాలండి. ఇలా తడుపుతున్నప్పుడు మనకు కొంచెం హార్డ్గా అనిపిస్తే 1 to 2 టేబుల్ స్పూన్ వరకు కాంచి చల్లార్చిన పాలను వేసుకొని వీటిని సాఫ్ట్గా తడుపుకోవాలి. నాకైతే ఎక్స్ట్రా మిల్క్ వేయాల్సిన అవసరం లేదండి. ఈ బెల్లం వాటర్తోనే నాకు ఇలా సాఫ్ట్గా తడుపుకున్నాను. చూసారు కదండి, ఇలా సాఫ్ట్గా తడుపుకోవాలి. ఇట్లా సాఫ్ట్గా తడుపుతున్న తర్వాత మనం వీటిని ఇప్పుడు చిన్న చిన్న పూరీలుగా ప్రిపేర్ చేసుకోవాలండి. మనకు కావాల్సిన షేప్లో ఈ పూరీలు అనేది ప్రిపేర్ చేసుకోవచ్చు. ఇప్పుడు మనం చిన్న చిన్న పూరీలుగా ప్రిపేర్ చేసుకుందామండి. పొడి బియ్యం పిండి వేసుకొని ఒకసారి డిప్ చేసుకొని ఇలా రోల్ చేసుకోవాలి. మనం మామూలుగా పూరీలు అయితే ఎలా ప్రిపేర్ చేసుకుంటామో అలా పెద్దగా రోల్ చేసుకోవాలి. సైడ్స్ కొంచెం ఇలా పగిలినట్టు వస్తుందండి. ఇలా అంతా రోల్ చేసుకున్న తర్వాత ఒక చిన్న క్యాప్ని తీసుకొని ఇలా రౌండ్గా అచ్చు అనేది వేసుకోవాలి. చూసారు కదండి, ఇలా చిన్న క్యాప్తో నేను రౌండ్ షేప్తో ఇలా అచ్చు అనేది వేసుకుంటున్నాను. ఇలానే అన్ని పూరీలని ప్రిపేర్ చేసుకోవాలండి. మనం మందంగా ప్రిపేర్ చేసుకుంటే మనకు పూరీలు అనేది మెత్తగా వస్తాయి. పల్చగా చేసుకుంటే పూరీలు అనేది ఎంతో క్రిస్పీగా వస్తాయి. చూసారు కదండి, నేనైతే ఇలా రోల్ చేసుకున్నాను. ఇలా రోల్ చేసుకొని ఇలా అచ్చు అనేది వేసుకున్నాను. ఇలానే అన్ని పూరీలని ప్రిపేర్ చేసుకోవాలండి. ఇలానే అన్ని పూరీలు ప్రిపేర్ చేసుకొని మనం ఇప్పుడు డీప్ ఫ్రై చేసుకుందాం. ఒక ప్యాన్ తీసుకొని డీప్ ఫ్రైకి సరిపడా ఆయిల్ వేసానండి. ఆయిల్ హీట్ ఎక్కిన తర్వాత ఇందులోకి మనం ప్రిపేర్ చేసి పెట్టుకున్న చిన్న చిన్న పూరీలని వేసుకొని మీడియం ఫ్లేమ్లో మనం వీటిని డీప్ ఫ్రై చేసుకోవాలండి. కొంచెం క్రిస్పీగా కొంచెం గోల్డెన్ కలర్ వచ్చేంత వరకు మీడియం ఫ్లేమ్లో డీప్ ఫ్రై చేసుకోవాలి. ఆయిల్కి సరిపడా పూరీలను వేస్తూ డీప్ ఫ్రై చేసుకోవాలండి. ఇలా ఆయిల్లో ఎక్కువసేపు ఉంటే మనకు పూరీలు అనేది ఎంతో క్రిస్పీగా వస్తాయి. మాకు క్రిస్పీగా అవసరం లేదు అని అనిపిస్తే కొంచెం గోల్డెన్ కలర్ వచ్చిన తర్వాత మనం వీటిని ఒక ప్లేట్లో తీసుకొని సర్వ్ చేసుకుంటే సరిపోతుందండి. చూసారు కదండి, ఇలా కొంచెం గోల్డెన్ కలర్ వచ్చిన తర్వాత మనం వీటిని ఒక ప్లేట్లో తీసుకొని సర్వ్ చేసుకుంటే అంతే అండి. ఎంతో ఈజీగా ఎంతో టేస్టీగా ఉండే స్వీట్ పూరీ రెడీ అయిపోతుంది. ఇలానే అన్ని మనం ప్రిపేర్ చేసి పెట్టుకున్న అన్ని పూరీలను ఇలా మీడియం ఫ్లేమ్లో డీప్ ఫ్రై చేసుకోవాలండి. ఇలానే అన్ని పూరీలని ప్రిపేర్ చేసుకొని వీటిని ఒక ప్లేట్లో తీసుకున్నాను. కేవలం 2 ఇంగ్రీడియంట్స్తో ఈజీగా ఎంతో టేస్టీగా ప్రిపేర్ చేసుకోవచ్చు. సో ఆలస్యం చేయకుండా మీరు కూడా ఈ టేస్టీ అండ్ ఈజీ రెసిపీని ట్రై చేయండి. ఎలా ఉందో కామెంట్ బాక్స్లో తెలియచేయండి. రెసిపీ మీకు నచ్చినట్లయితే మీ ఫ్రెండ్స్కి రిలేటివ్స్కి లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. ఇలాంటి ఎన్నో రెసిపీస్తో మరీ మీ ముందు ఉంటాను. థ్యాంక్ యూ ఫర్ వాచింగ్.